จะไปหาหมอหรือจะไปโรงเรียน ไปโรงเรียนค่ะ เก็บใส่ เก็บใส่รองเท้า สวัสดีนะ ป้าๆ หรือยังลูก สวัสดีค่ะสวยๆ สวัสดีค่ะสวยๆ โอ้โห ให้หัวใจด้วยค่ะ หักปรับเปียให้ก่อน เอ้า ได้หักยาตรงหัวเลย แล้ววันไหนหมอนัดแม่ วันพุธ วันพุธ วันไปจันทร์อังคาร วันพุธก็เลยหยุดไปหาหมอ โอ้ ทำไมสระยางรัดผม เก็บ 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 นี่ เก็บใส่กระปุกไว้เร็ว ๆ No. ทำดีๆ No, no. สิไปโรงเรียนนะพี่น้อง หลังจากหยุดมาสิเป็นอาทิตย์แล้ว บ้า อาทิตย์กว่าแล้ว อาทิตย์กว่าบ่ หลังจากที่หยุดมาเป็นอาทิตย์กว่า ก็ได้เวลาต้องไปเรียนหนังสือ ก็ไปสองมื้อก็ได้หยุดอีกแล้วครับผม เพราะว่าหมอนัด ที่สาเหตุที่บ่ได้ไปโรงเรียนก็คือ โอ๊ย ท่อปัสสาวะอักเสบครับผม ก็ต้องหยุดรักษาตัวก่อน ให้กินยา ให้กินยา ให้ขับถ่าย ให้เยี่ยว ตอนนี้ก็หายเป็นปกติแล้ว รอแต่หมอไปตรวจอีกเทื่อ หมอนัดอีกเทื่อ หมอนัดอีกเทื่อ ครับผม เทิงนัด ตรวจปัสสาวะ ฮะ ตรวจปัสสาวะ ตรวจปัสสาวะค่ะ ภาษาที่สุภาพ การอึดการเยี่ยวที่สุภาพ ปัสสาวะนั่นคือฉี่ อุจจาระนั่นคือขี้ ที่เราเอา หนูต้องจำให้ได้ ปัสสาวะคืออะไร แป้ง ฮะ แป้ง ปัด เว้ย จะบอกมาเฮ็ดอีหยังวะเว้ย เน่เน่ ขออนุญาตคุณครูไปปัสสาวะค่ะ เน่เน่ต้องพูดว่าไง หนูปวดอะไร ปัสสาวะ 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 ปัสสาวะคือปวดฉี่ ปัสสาวะคือปวดฉี่ อุจจาระคือ ปวดขี้ เออ ถูกต้อง ไปนั่งข้างบน เด็กหญิงแพทองธาร เอ้ย แป้งจะเข้าดัง เด็กหญิงแพทองธาร แพทองธาร อะไรนะ เอ้ย อะไรอ่ะ จะเอาขาอันมันอยู่นี่ มันหักขาแล้วเลือดบ่แล่น ทีแรกว่าสิ แต่หน่อยว่าสิไปทำงานนำเขาเจ้า ไปทำงานเฮ็ดศาลาวัด บัดนี้มันสูง มันสูงแหมพี่น้อง มันขึ้นสูง คือเขาเจ้ามุงหลังคาศาลาวัดแหม ศาลาวัดเจ้าว่าเตี้ยหรือบ่เตี้ยพี่น้อง เพิ่นต่อนั่งร้านอ้อมขึ้นแหม บัดนี้ตาหน่อยเป็นคนย้านความสูง ถ้าหนูจะทำ โอ้ย โอ้ย เอ๊ะ ย้านความสูง ว่าสิลองไปเบิ่งซั่นเด้ ถ้าเพิ่นไอ้เฮ็ดต่ำๆ แต่ว่าเขาเจ้ามุงศาลาเนาะ ตั้งเยอะเลย ว่าสิไปลองเบิ่ง บัดนี้แพรว่าได้ว่า เดี๋ยวข้อยสิ ถ้าหนาน้ หาทุนขายไส้กรอกก่อนเฒ่าๆ ว่าซั่น เอ๊ะ ถ้าได้ขายไส้กรอก หา 10 หา 20 ถ้ามันอันนั้นตาหน่อยก็สิได้ไป เดี๋ยวสิไปถามเพิ่นเบิ่งว่ามันได้ขึ้นสูงบ่ อยู่ต่ำมีบ่ ปัสสาวะ แต่ว่าเพิ่นเฮ็ด ปัสสาวะ โครงหลัง เอ้ย เฮ็ดหลังคาแหมพี่น้อง หลังคา หลังคา ปัสสาวะ หลังคาวัด มันก็ต้องอยู่สูง ปัสสาวะ ถ้าอยู่สูงตาหน่อยก็ย้านความสูงเนาะ นี่ๆ อิหยังเกาะ ปัสสาวะ ปัสสาวะ อุจจาระ จักโมงแล้ว 7 โมงครึ่งแล้ว กินข้าวกับหยัง โอ้ กับก๋วยจั๊บ ก๋วยจั๊บมีบ่ กับไข่ทอด กับไข่ทอดแม่ มานี่ มานี่ มาถามนี่เนี่ย กินข้าวกับไข่ทอดบ่ ขาว เออ ขาว เออ ขาวตัวนั้น เปิด เปิด ขาว พี่น้องขาว เพิ่นเห็นขาวอยู่ใน เอ้ย ตรงนี้สิ ต้นไม้ทำไมเป็นแบบนี้ล่ะ เออ ต้นไม้ ดอกไม้ในลูก เขาเรียกดอกไม้ ภูเขา ภูเขา เมาน์เทน มีอะไรอีก เห็ด โอ้ย เห็ด มีอะไรอีก อ้ายขาว มีขาว อ้ายขาว อ้ายขาว มีอะไรอีก ดอกไม้ ดอกไม้ เออ ดอกไม้ ดูซีรีส์ดีกว่า นั่นแหละ เพิ่นแล้ว มานี่ มานี่ เพิ่นแล้ว ส่งจูบมา อย่าไปเฮ็ดมัน โทรทัศน์สิล้มทับหัวเด้อ ตายเลย ตายเลยล่ะ ขาว อ้ายขาว ไอ้ขาว อ้ายขาวอยู่ไส ไอ้ขาวอยู่ข้างนอกพู้นแหล้ว เออ มันบ่แม่นอ้ายขาวซะหน่อย มันบ่แม่น มันแม่นน้องนี่นี่ตั๊ว ก็ดูภูเขาสิ โอ้ย ชุดคับเลยนะ ตั้งแต่เป็นเด็กไปเรียน ชุดคับเลย ปีหน้าก็ได้ไปเรียนโรงเรียนอื่นแล้ว มีกระดูกด้วย ปีหน้าก็ได้จบ ปีหน้าก็จบศูนย์เด็กแล้ว ที่แรกคิดว่าเพิ่นสิบ่ เพิ่นตัดครึ่งแหมพี่น้อง ที่แรกคิดว่าบ่ได้ไป ที่แรกคิดว่าเรียนอีกปีหนึ่ง เพราะว่านี่นี่เกิดวันที่ 19 เขาเจ้าตัดวีค เอ้ย ตัดรอบวันที่ โอ้ย เสื้อสีดำออกมา วันที่ 15 ออกมาเร็ว บัดนี้ถามไปถามมาคุณครูเลยว่า นี่นี่ไปได้อยู่ ไปจบอยู่ ได้ไปเข้าหม่องใหม่ได้ นี่นี่ก็สิไปเรียนโรงเรียนอินเตอร์ โรงเรียนอินเตอร์ เอ้า ไปไหนล่ะ โรงเรียนอินเตอร์อีหยังเกาะ น้องเนเน่ โรงเรียนชื่อโรงเรียนอิหยัง มาแม่ลูก บ้านทง บ้านดง มา มา ยูนิเวอร์ซิตี้บ่ มาเร็วๆ เร็วๆ ให้แม่ มาเอากระเป๋าก่อน มาเอากระเป๋าก่อน อีหยัง ที่ลุงเอามาให้บ่ บ้านดงยูนิเวอร์ซิตี้เด้อ โอ้ คือฮู้ มันไปเห็นที่ไส เอาของแม่ก่อน สงสัยลุงได้เอามาฝากไว้หั่น ติ บ้านดงยูนิเวอร์ซิตี้บ่ อ๋อ กำลังประหยัดอยู่นี่ อ่ะ โอเค พี่น้องไปก่อนครับ สวัสดีครับ